오늘은 가장 작은 것과 가장 큰 것이라는 말씀의 제목으로 잠시 말씀 살펴보기 원합니다. 성도님들께서는 큰 것과 작은 것을 구별하실 수 있으시죠? 그렇다면 우리 성도님들 혹시 세상에서 가장 큰 나라가 어딘 줄 아십니까? 중국이라고 생각하실 겁니다. 그런데 중국의 3배 면적을 자랑하는 러시아라는 나라가 있습니다. 러시아가 가장 큰 나라, 그리고 그 다음으로 미국, 캐나다, 그 다음 순으로 중국입니다. 그러면 가장 작은 나라가 어딘 줄 아십니까? 이탈리아라고 하는 나라의 로마의 안에 위치한 바티칸 시국입니다. 여기는 교황이 이렇게 거주하는 곳이기도 하고 베드로 성당이 있습니다. 국가의 면적은 0.44평방킬로미터. 그래서 우리가 살고 있는 부산의 중구의 약 6분의 1의 면적이라고 합니다. 그 다음으로는 프랑스 남동쪽에 위치한 모나코이지만 여기도 역시 우리 국제시장에 위치한 딱 국제시장 크기 정도의 나라라고 합니다. 이 소개해드린 것처럼 아주 큰 나라가 있는 반면에 또한 작은 나라도 있습니다. 나라의 면적의 크기나 이렇게 그 어떤 규모들이 국력을 말하지 않지만 그렇게 규모가 작은 나라도 있었습니까? 라고 하면서 우리는 다 깜짝 놀라고 또 그렇게 생각이 될 겁니다. 사실 소개해드린 이 작은 두 나라는 모두 각각의 특성을 가지고 있기 때문에 그냥 그렇구나, 그런 나라들도 있구나 라고 하고 넘어갈 수 있습니다. 그런데 오늘 우리가 함께 본문을 통해서 보고 있는 이 사사는 방금 말씀드렸던, 소개드렸던 아주 작은 나라만큼이나 아주 작은 사사 한 구절에 그냥 등장하고 끝나버립니다. 그의 이름은 삼갈인데 이름의 뜻도 술 따르는 남자라고 하는 뜻 말고는 별로 특별한 것이 없습니다. 본문에서도, 오늘 우리가 함께 읽었던 이 본문에서도 삼갈에 대한 소개는 아주 미미합니다. 앞서 왼손잡이 사사 에훗에 대해서는 18절에 해당하는 구절을 할당하면서 여러 가지 장면으로 에훗에 대해서 우리가 살펴보았습니다. 그런데 본문에서는 에훗 이후에 삼갈이라고 하는 사사가 있었습니다. 그는 아낫의 아들이었고, 그리고 그는 소 모는 막대기로 블레셋 사람 600명을 쳐서 죽였습니다. 그 역시도 이스라엘을 구원한 사사였습니다 라고 하면서 끝내버립니다. 정말 특별한 것이 없습니다. 기존에 등장했던 사사들을 통해서 나타나는 일정한 패턴, 앞에서 보았듯이 이스라엘 백성들이 범죄하고 하나님이 그들을 이방 민족을 사용하셔서 징벌하시고 부르짖고 구원이라고 하는 이 패턴도 사사의 등장도 모두 다 생략된 채 그냥 한 줄로 아낫의 아들 삼갈이 소모는 막대기로 블레셋 사람 600명을 죽였습니다. 그렇게 기록하고 있기 때문에 작고 초라해 보이기까지 합니다. 물론 소 모는 막대기 하나 가지고 600명이나 되는 블레셋 사람을 쳐서 죽인 일은 굉장한 일이라고 할 수 있습니다. 우리가 나중에 이 사사기를 넘어가면서 살펴보게 될 건데요, 잘 알고 계시는 기드온의 300용사, 그 기드온의 300용사가 맞선 미디안의 군대가 얼마였습니까? 13만 5천 명이라고 하는 미디안의 군대였지요. 그런데 실제로 계산해 보면은 1대 450이었습니다. 그런데 오늘 삼갈이라고 하는 이 사사는 혼자서 600명이나 되는 블레셋 사람을 쳐 죽이고 있는 것입니다. 사실 이런 계산 자체가 산술적인 것으로 그렇게 큰 의미는 없습니다. 기돈과 미디안의 싸움은 1대 13만 5천 명의 전투, 곧 하나님 한 분과 미디안 군대 전체 싸움이었고 일방적인 하나님의 승리였습니다. 오늘 삼갈을 통해서 하나님께서 말씀하시는 것도 마찬가지입니다. 이 삼갈이라고 하는 사사가 소모는 막대기로 600명을 쳐서 죽인 일, 그것은 분명한 사실입니다. 그러나 삼갈이 60명을 죽였던, 6,000명을 죽였던 성경이 말씀하고 계시는 것은 그 일을 행하시는 분이 하나님이시다라고 하는 사실을 기록한 것입니다. 한 줄로 서술된 이 사사의 모습을 보면서 우리가 놓치지 말아야 할 부분이 바로 여기에 있습니다. 하나님의 구원하심에 있어서 크고 작은 것은 없다. 장애인과 비장애인의 차이 또한 없고 남자와 여자의 차이는 존재하지 않는다는 것입니다. 정말 중요한 것은
하나님이 일하시는 그 순간에 하나님이 사용하시기에 합당한 도구로 그 자리에 있는 사람들을 찾으시고 하나님께서는 그들을 사용하심으로 역사한다는 사실을 말씀하고 있습니다. 하나님께서 사람들을 통해서 일하실 때 나타나는 아주 중요한 공통된 특징들이 있습니다. 그의 환경이나 능력, 재능이나 경험에 의존하는 것이 아니라 어떤 사람을 사용하기를 기뻐하실 때 하나님의 기쁘신 그 뜻에 따라서 통하여 일하신다는 것입니다. 그래서 오늘 우리가 사사 삼갈의 모습을 보면서 정말로 하나님께 사용받는 인생, 하나님이 사용하시는 사람의 모습은 어떤 사람인가를 함께 살펴보고 우리의 삶을 들여 주님이 사용하실 때 온전히 내어드릴 수 있도록 준비하는 시간이 되길 소망합니다. 오늘 본문이 보여주는 것은 하나님은 상황과 환경에 압도당하지 않고 하나님의 손에 붙들림 받은 사람을 통하여 일하신다는 것을 우리에게 보여주고 있습니다. 삼갈이 블레셋 사람 600명을 죽일 때 사용했던 것이 무엇이었습니까? 어떤 특별한 무기가 아니었습니다. 본문에 보니까 철기니 청동기 하는 그런 무기들이 아니라 그의 손에 들려있는 소를 모는 막대기였습니다. 그리고 그가 어떤 상황에서 블레셋 사람 600명을 만나게 되었는지 본문은 말하고 있지 않지만 분명한 것은 그렇게 보잘것없는 소 모는 막대기를 가지고 600명이나 되는 커다란 두려움 앞에 직면하였다는 것입니다. 그를 도와줄 조력자나 어떤 배경도 존재하지 않았습니다. 그럼에도 삼갈은 피하지 않았고 도망하지 않았습니다. 그는 그의 눈앞에 있는 두려움을 직면하였고 그 순간에 하나님께서는 삼갈을 사용하심으로 하나님은 그를 통하여 이스라엘을 구원한 이스라엘의 구원자 이 삼갈에게 자신의 사명을 다한 자라고 하나님께서는 그를 사용하시면서 그렇게 인정하고 계십니다. 우리는 삼갈에 대해서 많은 것을 알 수 없죠. 아낫의 아들이며 그냥 손에 소모는 막대기를 든 자, 그가 삼갈이었습니다. 특별할 것이 없는 사람이라 말입니다. 그러나 눈앞에 있는 문제와 두려움에 직면하였고 도망가지 않았습니다. 그의 손에 들린 것은 초라한 소를 모는 막대기에 불과했으나 하나님께서는 그것을 사용하신 것입니다. 저는 앞에서 분명하게 하나님이 사용하시는 사람은 그의 환경이나 능력, 경험을 의존하지 않는다라고 말씀드렸습니다. 예, 맞습니다. 사람이 가지고 있는 것을 의지하는 것이 아니라 보잘것없는 것을 손에 쥐고 있으나 그 상황과 환경에 압도되지 않을 때 하나님께서는 그것을 들어 사용하신다는 것입니다. 위대한 하나님의 사람들의 모습을 살펴보면 상황과 환경에 압도되지 않는 이들이었습니다. 갈렙은 84세의 나이에 그가 정복해야 되는 땅을 달라라고 요청하였으며 또한 성경에 나오는 가장 대표적인 인물로는 다윗이 상황과 환경에 압도되지 않았습니다. 잘 알고 계신 것처럼 다윗은 이새라고 하는 사람의 막내 아들이었습니다. 양을 치는 목동 소년에 불과하였습니다. 그런데 그가 어느 날 전장에 나가게 되었습니다. 전투하러 간 것이 아니라 아버지 이새의 심부름 때문에 그냥 전장에 방문했던 것 뿐이었습니다. 그 전장에서 이 어린 소년, 아버지의 심부름을 하기 위해서 왔던 이 다윗이 발견했던 것이 있습니다. 그가 보았던 것이 무엇이었습니까? 저 멀리 서서 외치는 골리앗에게 그는 시선을 둔 것이 아니었습니다. 두려움에 휩싸여 있는, 두려움에 압도된 이스라엘의 군대를 발견하였습니다. 그리고 누가 감히 우리 하나님의 군대를 이와 같이 모욕하고 이와 같이 두려움에 떨게 하였는가? 그렇게 다윗은 그 두려움에 떨고 있는 이스라엘의 군대를 바라보며 그렇게 외치며 그들이 직면한 상황에 다윗은 그것을 바라보았습니다. 그리고 하나님의 거룩하심에 압도되었고 거룩하신 하나님의 군대를 모욕하는 골리앗 앞에 서게 되었습니다. 그때 다윗이 손에 특별한 무기를 가지고 나아갔습니까? 아니었습니다. 다윗이 그 이스라엘 군대, 겁에 질려가지고 벌벌 떨고 있는 그 이스라엘의 군대 모습을 보면서 사울에게 찾아가서 말합니다. 내가 저 골리앗 앞에 서겠습니다 라고 했을 때 사울이 그 다윗에게 어떻게 하였습니까?
야, 집에 가라. 너 저기 가면 죽어. 라고 하다가 다윗이 내가 나가겠습니다라고 하니까 자기가 입으려고 했던 갑옷을 다윗에게 입히고 그의 칼을 다윗의 손에 쥐어 주었습니다. 사울이 다윗에게 그렇게 한 이유는 사울은 현실에 압도되어 그 두려움에 압도되어 자신의 경험과 환경을 의지했기 때문에 다윗에게 그의 갑주와 칼을 쥐어준 것입니다. 그러나 그러한 것들은 오히려 다윗을 불편하게 만들었습니다. 그래서 모두 벗어버리고 다윗은 평상시 하던 대로 매끄러운 돌 5개를 골라 골리앗 앞에 나아갔습니다. 그리고 그 골리앗 앞으로 나아가면서 다윗이 외친 말이 있습니다. 사무엘상 17장 45절에 이렇게 말씀하고 있는데 우리 함께 읽겠습니다. 다윗이 블레셋 사람에게 이르되 너는 칼과 창과 단창으로 내게 나오거니와 나는 만군의 여호와의 이름 곧 네가 모욕하는 이스라엘 군대 하나님의 이름으로 네게 나아가노라. 아멘. 이 다윗이 직면한 것은 칼과 창이었고 절대적인 물리력 곧 세상의 능력과 가치였습니다. 하나님의 군대라고 일컫는 이스라엘의 군대는 그것이 두려워서 대항하지 못했고 두려움에 떨었습니다. 다윗은 그런 두려움 앞에 그의 손에 보잘것없는 돌멩이를 들고 하나님의 이름을 의지하여 골리앗 앞에 섰습니다. 많은 사람들은 다윗이 압도적으로 열세라고 생각했지만 예상은 아주 멋지게 빗나갔습니다. 이런 상황과 환경이 압도된 것이 아니라 하나님의 이름을 의지함으로 두려움에 담대히 직면한 결과 다윗은 거기서 골리앗의 목을 치게 되었습니다. 이와 같이 손에 보잘것없는 것 같은 그런 것을 들고도 하나님의 이름을 의지하며 하나님이 사용하신 사람들은 이와 같이 승리를 만끽하게 되는 것입니다. 앞서서 우리가 함께 사사기를 나누면서 중요한 한 글자, 현실이라고 하는 글자를 소개해 드렸습니다. 눈앞에 있는 것, 그것을 바라볼 때 그것이 왕이 되는 것. 그래서 볼 견자 앞에 왕이 임금 왕자가 붙은 것이 나타날 현이라고 말씀드렸었습니다. 어떤 것을 바라보느냐, 무엇을 의지하느냐가 성공과 실패를 좌우하는 것입니다. 만약에 이 우리가 지금 살펴보고 있는 이 삼갈 앞에 나오는 그 왼손잡이 사사 에훗이 자신의 상황과 환경을 계산했다면 이 비둔한 모압왕 에글론을 처치하지 못했을 것입니다. 온니엘 역시 구산 리사다임을 물리치지 못했을 것입니다. 앞에 서론에서 소개했던 이스라엘 백성들은 처음에 하나님만 바라보았을 때, 하나님을 그의 시선 앞에 두게 되었을 때 그들은 승리하였으나 철병거를 바라보게 되었을 때 그들은 적의 무기에 압도되어 물러설 수밖에 없었습니다. 그 모습이 사사기 1장 19절에 그렇게 기록이 되어져 있습니다. 그런데 그런 두려운 순간이라 할지라도 상황과 환경에 압도되지 않고 하나님을 의지한 자들 통하여서 하나님은 언제나 일하시고 구원을 베풀어 주셨습니다. 이후에 등장하는 많은 믿음의 사람들, 하나님이 함께 하시는 사람들의 특징이 바로 이 상황과 환경에 압도되지 않는 자들입니다. 많은 사람들, 이 세상의 지혜를 가진 사람들은 작은 것과 큰 것을 명확하게 구별할 수 있는 사람들입니다. 세상의 지혜로 어떤 것이 큰가 어떤 것이 작은가 그것을 명확하게 구별할 수 있으며 또한 편리한 것과 불편한 것을 명확하게 구별할 수 있는 것이 이 세상을 살아가는 사람들 인생들의 지혜이고 그들의 가치관입니다. 그러나 작은 것과 큰 것의 차이를 구별하는 것이 아니라 편리한 것과 불편한 것을 따지는 것이 아니라 정말로 하나님을 따르기로 작정한 사람들, 그래서 그것을 하등의 것으로 두고 온전히 하나님께 그 소망을 두며 하나님께 시선을 둔 사람들, 상황과 환경에 압도되지 않는 이들을 하나님께서는 그들의 이름을 히브리서 11장 38절에서 이렇게 말씀하십니다. 이런 사람은 세상이 감당하지 못하는 사람들이다. 그들이 광야와 산과 동굴과 토굴에 유리하였느니라 라고 말씀하십니다. 그들은 세상의 가치와 기준에 따르면 어리석고 작은 자들입니다.
그러나 상황과 환경에 매이지 않는 자들, 세상의 소망과 목적을 두지 않고 하나님께 그 목적을 둔 자들, 그들이 바로 하나님이 사랑하시는 사람이며 하나님이 사용하시는 위대한 성도들입니다. 어떤 어려움과 역경이 있다 할지라도 자신에게 주어진 목적을 향해서 하나님 바라보고 묵묵히 걸어가는 사람, 그 목적의 끝에 죽음이 기다리고 있다 하더라도 자신의 생명을 걸고 사명을 향해 나아가는 사람을 하나님께서는 사용하시며 하나님께서는 그를 위대하다라고 말씀하시는 것입니다. 지난 5월 19일 날 칼럼을 통해서 또 수요 예배를 통해서 소개해드렸던 호주의 데이비스 선교사님, 우리 함께 말씀을 나누면서 살펴보았는데 혹시 기억하실런지요? 1890년도 4월 4일 날 부산에 도착한 지 하루 만에 하나님의 부르심을 받은 그 데이비스 선교사님을 소개해드렸었습니다. 그리고 그의 죽음으로 호주 선교회는 데이비스 선교사님이 생명을 뿌린 이 부산과 경남 땅에 많은 복음의 증인들을 보내주었습니다. 그 중에 메카이 선교사님과 그의 부인 사라 메카이 선교사님 부부가 데이비스 선교사님께서 소천하신 이듬해인 1891년 10월에 이 부산 땅에 도착하였습니다. 그리고 그들이 첫 번째로 호주 선교회에 보낸 우리는 부산 땅에 잘 도착하였습니다. 그리고 우리는 모두 다 건강합니다라고 하는 그 기록을 호주 선교회가 가지고 있었습니다. 그렇게 그 부부는 호주 선교회를 통해서 우리는 모두 다 건강합니다라고 이렇게 편지를 보냈지만 사실 그 선교사님 부부가 거처로 삼았던 일본인의 집은 흙벽과 돌로 지은 움막이었습니다. 게다가 부인인 사라 메카이 선교사님은 감기와 폐렴으로 잠을 이루지 못하였습니다. 결국 열악한 환경 속에서 부산에 도착한 지 약 100일이 지난 1892년 1월 27일 메카이 선교사님의 아내인 사라 메카이 선교사님은 주님의 부르심을 받았습니다. 그리고 남편인 메카이 선교사님은 이 사라 메카이 선교사님 아내의 죽음을 보면서 슬픔에 잠식되지 않고 한 가지를 확신하였습니다. 데이비스 선교사님이 그리고 우리 아내가 뿌린 이 복음의 생명이 이 땅의 유일한 소망이다. 반드시 그리스도께서 이 땅을 다스리시고 이 나라를 구할 것이다라고 하는 그 확신에 가득 찼습니다. 사랑하는 이의 죽음 앞에서 슬픔에 압도된 것이 아니라 복음의 충만함에 압도된 믿음의 사람의 고백이었습니다. 오늘 이 땅을 살아가는 우리 성도님들은 어떤 것을 바라보고 어떤 것에 압도되어 살아가고 계십니까? 우리를 두렵게 만들고 지치게 만드는 현실에 압도되어 살아가고 계십니까? 아니면 우리의 소망인 그리스도의 복음에 압도되고 계십니까? 이 세상을 능력 있는 성도로 살아가기 위하여 하나님께서 우리에게 조금 필요한 것들로 채워주시면 좋겠는데 그냥 손에 겨우 막대기 하나 가지고 있는 것처럼 특별한 것이 없다고 해서 낙담하고 실망하고 계시지는 않으십니까? 만약에 그렇게 살아가고 계시다면 우리의 한계 속에 우리 스스로의 능력에 갇히는 것이 아니라 그런 작은 막대기 하나 들고 이 인생길 걸어가는 우리라 할지라도 가장 위대하게 사용하실 그 하나님께 우리의 시선을 올려드리는 저와 여러분의 삶이 되기를 간절히 소망합니다. 성도님들의 삶의 그 현실 가운데서 그 두려움에 직면한 그 순간에 세상의 가치로는, 산술적인 가치로는 큰 것과 작은 것, 어떤 것이 큰 것이냐, 어떤 것이 너에게 이익이 되고 어떤 것이 너에게 손해가 되냐, 그 가치로 우리의 인생을 계산하게 만들 것입니다. 그러나 하나님의 손에 붙들린 성도들에게 주님은 가장 큰 것과 작은 것으로 그렇게 나눠서 말씀하시지 않으시고 네가 이 세상의 상황과 환경에 압도되지 않고 그 소망, 내가 너를 지명하여 부른 그 소망에 네가 붙들려 있구나, 너는 가장 위대한 자다라고 그렇게 우리를 인정하실 것입니다. 오늘 이 말씀을 준비하면서 우리 성도님들과 함께 나누고 싶은 짧은 영상이 하나 있습니다. 산악인으로 유명한 엄흥길 대장 다 아시지요? 어떤 기자가 그
어분길 대장에게 물어보았습니다. 누가 가장 위대한 산악인입니까? 그렇게 질문했을 때 많은 사람들은 히말라야의 14자, 모든 철인들이 오르기를 원하고 그곳에서 많은 사람들이 생명을 잃어가는데 그것을 모두 다 정복한 강인한 사람, 그가 가장 위대한 사람입니다라고 하는 그런 대답을 기대했을 것입니다. 그런데 그의 대답은 달랐습니다. 우리 잠시 영상 보도록 하겠습니다. 그동안 한국 산악계에 수많은 등반이 있었는데 가장 위대한 등반가가 누구라고 생각하시는지 혹시 본인이라고 생각하시나요? 얼마 전 에베레스트 정상을 등정하고 하산하던 중에 박무택, 정재현 두 산악인이 조난을 당했습니다. 데스존이라고 부르는 8,750m 지점에서요. 해는 이미 저물었고 희박한 공기와 악천후를 두려워한 나머지 그 어떤 누구도 구조에 나설 수가 없었습니다. 왜냐하면 그건 자살행위였으니까요. 근데 그때 그들에게 혼자서 달려갔던 사람이 있었습니다. 바로 박정복 대원입니다. 영하 40도에 암흑천지로 홀로 나간 박정복 대원은 그 밤을 꼬박 세워 초인적인 힘으로 에베레스트에서 가장 힘들다는 8,600m 지점을 넘어서 다음날 새벽 6시 마침내 박무택 대원을 만났습니다. 그리고 무택이가 쓸쓸히 죽어가지 않도록 끝까지 그 옆을 지켰습니다. 그리고 그 자신도 무택이와 같은 운명을 맞았습니다. 아무도 기억해주지 않더라도 전 박정복 대원이 했던 그날 밤의 등반을 한국 산악 역사상 가장 외로웠지만 가장 위대한 산행이었다고, 가장 위대한 등반이었다고 믿습니다. 영상 속에서 소개하고 있는 이 박정복 대원이라고 소개하고 있는 이분은 산악인 백준호 선생님의 실화입니다. 누가 가장 위대한 산악인인가? 라는 질문에 모든 이름이 아마도 백준호 선생님의 그 일을 기억할 것입니다. 그리고 이와 같이 누군가가 하나님께 하나님, 누가 가장 위대한 성도입니까? 라고 하는 이 질문을 하나님께 드린다면 하나님께서는 이렇게 대답하시지 않겠습니까? 많은 업적과 화려한 미사역으로 꾸미지 않아도 묵묵히 주님을 따라간 사람, 한 줄밖에 그를 표현할 말이 없지만 그 한 줄로 충분하게 세상의 가치를 따르지 않고 복음의 능력에 압도된 사람, 나를 의지하고 오직 나만을 따라온 그가 바로 위대한 성도다라고 말씀하실 것입니다. 바라기는 우리의 손에 들린 특별한 재능 없다 하더라도 하나님의 크심에 압도되어 세상의 도전 앞에 믿음으로 주님을 따르며 그의 손에 붙들려 주님 인정하시는 가장 위대한 믿음의 사람이 되시기를 간절히 소망합니다. 우리는 계속해서 무엇이 가장 큽니까? 주님, 누가 가장 큰 자입니까? 라고 그렇게 주님 앞에 물어볼 것입니다. 그러나 그 손에 들린 것 아무것 하나 없어도 온전히 주님의 크심을 의지한 자, 하나님께서 온전히 그를 들어 사용하시는 자, 하나님께서 사용하시고자 할 때 온전히 내어드리는 자, 그가 가장 위대한 성도다라고 우리 주님 말씀하실 것입니다. 말씀을 맺겠습니다. 오늘 한 줄로 기록된 사사 3가를 보면 다른 사사들에 비하여 작아 보이고 초라하게 보이기까지 합니다. 어떤 이력도 없고 그냥 소모는 막대기 하나로 이스라엘을 구원한 사사였습니다. 그런데 이런 3가를 보고 있으면 생각나는 분이 있습니다. 바로 우리 예수님입니다. 초라한 말구 위에 태어나 아무도 주목하지 않는 나사렛에서 자란 가난한 목수의 아들이었습니다. 세상은 힘이 있고 강력하고 큰 구원자를 원했으나 그의 손에는 섬김과 사랑이 있었고 결국에는 조롱과 비방 속에 십자가에 달려 죽었습니다. 그러나 사람들이 가장 작고 실패했다라고 말하는 그 죽음을 통해서 이 세상의 모든 거짓된 가치관을 무너뜨렸습니다.
그리고 예수님의 죽음과 부활을 통해 생명을 얻은 자들마다 그것이 가장 위대한 하나님의 능력이라고 고백하게 되었습니다. 우리 성도님들, 이와 같이 이 삼갈, 그 삼갈을 보면 생각나는 그 주님 바라볼 때 우리의 인생이 특별하다 할 것 하나 없고 작고 초라해 보여 낙담하고 실망하고 계시다면, 그런 우리의 모습에 주눅들고 세상의 거짓된 가치관에 압도되는 것이 아니라 그런 우리를 들어 위대하게 사용하실 주님을 바라보는 저와 여러분의 삶이 되기를 간절히 소망합니다. 삼갈이 소모는 막대기 하나로 이스라엘을 구원하였듯이 우리 주님은 세상이 말하는 가장 작고 실패한 십자가의 죽음을 통해서 온 세상에 생명을 주셨습니다. 바라기는 그 생명의 복음을 가진 자들로 하나님이 우리를 사용하실 것을 기대하며 이 세상에서의 크고 작음이 아니라 하나님 앞에서 가장 위대한 자들로 승리하는 은혜가 있으시기를 간절히 소망합니다. 우리 함께 말씀 기억하며 찬양하겠습니다. 우리에게 주어진 우리의 삶이 너무나 작게만 보여도 우리를 택하신 주님, 우리를 부르신 그 주님께서는 결코 실수하지 않으셨습니다. 이 세상의 두려움에 압도되는 것이 아니라 복음으로 충만한 우리의 삶이 되게 하십시오. 내 평생에 그 주님의 선하심만 의지하며 따라가는 우리의 삶을 주님 허락하여 주십시오. 우리 함께 찬양하고 기도하겠습니다. 의지했던 모든 것 변해가고 억울한 마음은 커져가네. 부끄럼 없이 살고 싶은 마음 주님 아시네. 모든 일을 선으로 이겨내고 죄의 유혹을 따르지 않네. 나를 구원하신 영원한 그 사랑, 그 실근에 날 붙드시네. 주어진 내 삶이 작게만 보여도 선하신 주 나를 이끄신 분의 중심을 보시는 주님만 다르네. 날 택하신 주 많으시해. 보이는 상황에 무너질지라도 예수 능력이 나를 붙드네. 보이지 않아도 주님만 다르네. 내 평생 주님을 노래하리. 주어진 내 삶이 작게만 보여도 선하신 주 나를 이끄신 분의 중심을 보시는 주님만 다르네. 날 택하신 주 많으시해. 보이는 상황에 무너질지라도 예수 능력이 나를 붙드네. 보이지 않아도 주님만 다르네. 내 평생 주님을 노래하리라. 우리 시간 함께 기도하실 때 말씀 기억하시면서 기도하시겠습니다. 우리 첫 번째로 기도하실 때, 주님, 나의 능력과 내 한계에 갇히지 말고
하나님의 크심을 바라보게 하옵소서. 내 손에 가진 것을 의지할 때 나의 한계 안에 갇힐 수밖에 없음을 주님 고백합니다. 소모는 막대기, 아주 작고 초라한 것이 우리가 의지하는 인생의 도구이오나 주님, 그러나 그러한 우리의 인생이라 할지라도 하나님의 손에 붙들림 바 되면 우리가 그 하나님의 손에 붙들림 바 되어 우리 눈앞에 있는 그 두려움에 직면한다면 하나님께서 사용할 것을 믿습니다. 작은 나의 도구와 방법들을 의지하는 것이 아니라 온전히 나를 사용하시는 그 하나님, 그 하나님의 인도하심을 우리 함께 간구하겠습니다. 또 한 가지 더 위하여 기도하실 때 하나님의 손에 붙들려 가장 아름답게 쓰임받을 것을 우리가 함께 기대하며 기도합시다. 하나님께서 우리를 그의 손에 붙들어 사용하실 때 우리의 시선으로 하나님 이것이 큰 일입니까 작은 일입니까 그것을 구별하는 것이 아니라 구분하는 것이 아니라 우리 주님 쓰시기에 가장 합당한 도구로 그렇게 준비되도록 주님이 쓰실 것을 함께 기대하십시다. 짧은 한 구절에 지나지 않는 삼가리라 할지라도 주님은 이스라엘의 구원자라고 인정해 주셨듯이 주님, 짧은 우리의 인생의 한순간이라 할지라도 우리가 온전히 주님을 닮고 주님이 사용하시기에 가장 가치 있는 삶을 살게 하여 주시옵소서. 우리 두 가지 기도 제목으로 함께 주님 앞에 올려드리며 함께 통성으로 기도하겠습니다.